హాయ్ ఫ్రెండ్స్, నేను మీ రాము. ఫ్రెండ్స్, ఇవాళ వీడియోలో వచ్చేసి ఈ యొక్క సీలింగ్ ఫ్యాన్ గురించి వెళ్ళి దీని యొక్క రిపేర్ అనేది ఏ విధంగా చేయాలనేది ఈ వీడియోలో అయితే మనం తెలుసుకుందాం. ఫ్రెండ్స్, ఇది వచ్చేసి కంటిన్యూటీ అంతా కూడా వస్తుంది, కానీ దీని యొక్క కరెంట్ పెట్టేసరికి మనకి వైబ్రేట్ అయితే కావడం జరుగుతుంది. ఏమాత్రం కూడా నడవడం అయితే లేదు ఈ యొక్క ఫ్యాన్ వచ్చేసి. ఈ యొక్క వీడియోలో దీని ప్రాబ్లం ఏందనేది మనమైతే తెలుసుకుందాం. ఇదైతే చాలా ఫ్రీగా అవుతున్నది, వైండింగ్ కూడా పర్వాలేదు ఫ్రెండ్స్, మంచిగా ఉన్నది. ఇప్పుడైతే ఒకసారి మనం దీని అయితే చెక్ చేద్దాం. లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. ఓకే ఫ్రెండ్స్, ఆ వీడియోలోకి వెళ్ళిపోయినట్లయితే ఇక్కడ మనం ఒకసారి అయితే ఈ యొక్క ఫ్యాన్ ఇప్పుడైతే చెకింగ్ అయితే చేద్దాం. చేసి దాని ప్రాబ్లం ఏందో ఇప్పుడు మీకు ఒకసారి తెలియజేసే ప్రయత్నం అయితే చేస్తా. ఫస్ట్ ఆఫ్ ఆల్ ఓకే, ఇప్పుడు మనం సిరీస్లో అయితే పెడుతున్నాం. మీరు చూడొచ్చు ఫ్యాన్ అయితే ఏమాత్రం కూడా రన్ కావడం లేదు. మీరు చూడొచ్చు మనకి పట్టేయడం అది జరుగుతుంది. కరెంట్ పెట్టగానే మ్యాగ్నెట్ పట్టేస్తుంది. ఫ్రెండ్స్, మీరు చూసిర్రు, ఇదైతే మనకి వర్కింగ్ అయితే ఉంది ఫ్రెండ్స్, వైండింగ్ అంతా కూడాను. కానీ మధ్యలో మనకి టక్ టక్ అనే సౌండ్ అయితే రావడం జరుగుతుంది. మనకి రన్నింగ్ లో అయితే సౌండ్ వస్తుంది, మనకి అంత క్లారిటీగా అయితే నడవడం అయితే లేదు, పట్టేయడం అయితే జరుగుతుంది ఈ యొక్క ఫ్యాన్ వచ్చేసి. ఇప్పుడైతే దీని యొక్క ప్రాబ్లం అయితే ఓపెన్ చేసి అయితే చూద్దాం మనం. ఓకే ఫ్రెండ్స్, ఇక్కడైతే మీరు చూడొచ్చు ఈ యొక్క షాఫ్ట్ అయితే మొత్తం కూడాను అరిగిపోవడం అయితే జరిగింది. ప్రతి ఒక్క ఫ్యాన్ కూడాను ఈ విధంగా ఇలాంటి ప్రాబ్లమ్స్ వస్తే మాత్రం పైన బేరింగ్ యొక్క సిట్టింగ్ అయినా అలానే కింద బేరింగ్ యొక్క సిట్టింగ్ అయినా కానీ ఈ విధంగా మొత్తం అరిగిపోయినట్లయితే మనకి ఈ విధంగా అయితే మనకి స్టక్ అయిపోవడం అయితే జరుగుతుంది. రన్నింగ్ లో అయితే మనకి షేక్ కావడం అయితే జరుగుతుంది. వైండింగ్ పోతే అసలు ఏమాత్రం కూడా నడవదు. కానీ పైన సిట్టింగ్ అయినా కింద సిట్టింగ్ అయినా ఈ విధంగా అరిగినట్లయితే మనకి సేమ్ ఈ విధంగా అయితే మనకి ఆ సౌండ్ అయితే రావడం జరుగుతుంది. అలానే రన్నింగ్ లో వైబ్రేట్ అయితే కావడం అయితే జరుగుతుంది. ఇప్పుడు దీన్ని ఏ విధంగా మనం క్లియర్ చేయాలి, దీన్ని ఏ విధంగా రిపేర్ చేయాలనేది ఇప్పుడైతే మనం అయితే తెలుసుకుందాం. ఫ్రెండ్స్, వీడియో అయితే చాలా ఇన్ఫర్మేషన్ గా అయితే ఉంటుంది. మీరు తప్పకుండా లైక్ అయితే చేయండి. మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్నట్లయితే సబ్స్క్రైబ్ కూడా చేసుకోండి ఫ్రెండ్స్. ఇప్పుడైతే లేట్ చేయకుండా రిపేర్ లోకి అయితే వెళ్ళిపోదాం. ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు, మనం ఫ్యాన్ ఓపెన్ చేసిన తర్వాత ఈ విధంగా అయితే ఉంటుంది. ఇది వచ్చేసి వైండింగ్ కోరు, దీనికి షాఫ్ట్ మీరు చూడొచ్చు, కింద చిప్ప బేరింగ్ సిట్టింగ్ ఇది షాఫ్ట్ మొత్తం కూడాను అరిగిపోయింది. ఈ బేరింగ్లు అయితే మనకి ఈ యొక్క షాఫ్ట్ అయితే కూర్చోవడం జరుగుతుంది. అరిగిపోయిన షాఫ్ట్ అనేది అది కరెక్ట్ లేక ప్లే వచ్చేసి మనకి స్టక్ అయిపోవడం అయితే జరుగుతుంది. పైన బేరింగ్ అయితే మంచిగానే ఉంది సిట్టింగ్, కానీ కింద బేరింగ్ది సిట్టింగ్ అయితే పోయిందని చెప్పుకోవచ్చు. ఇప్పుడైతే దీనికి ఖర్చులు అయితే కొడదాం మనం గట్టిగా. మనకి బేరింగ్ సిట్టింగ్ కూర్చునే విధంగా శావనంతో పంచింగ్ అయితే చేద్దాం. ఈ విధంగా ఇలా కాకుండా కొంచెం గట్టిగా అయితే కొట్టేద్దాం, మనకి పర్ఫెక్ట్గా అయితే సెట్ అవుతుంది. ఎందుకంటే షాఫ్ట్ కూడా మారవచ్చులే, కానీ వైండింగ్ పోతుంది. ఓకే,
అందుకని షాఫ్ట్ మారవకుండా ఈ విధంగా పంచింగ్ చేసేసి చేసుకోవచ్చు. చాలా సింపుల్గా అయితే అయిపోతుంది. మీరు చూడవచ్చు ఈ విధంగా షార్ప్గా ఉన్న శావనం కానీ సంథింగ్ స్క్రూ డ్రైవర్ తోటి వాటితో అయితే పడదు, కానీ ఈ యొక్క శావనంతో అయితేనే పర్ఫెక్ట్గా అయితే మనకి ఈ విధంగా ఖర్చులు అయితే పడతాయి. బేరింగ్ కూడా పర్ఫెక్ట్గా సెట్ అయితే అవుతుంది. ఓకే, ఈ విధంగా మనం పంచింగ్ అనేది చేసేసిన తర్వాత టైట్గా అయితే ఎక్కుతుంది బేరింగ్కి వచ్చేసి. ఓకే, మొత్తానికి మనం పంచింగ్ చేసిన తర్వాత ఈ విధంగా అయితే ఉంటుంది. మీరు చూడవచ్చు ఈ యొక్క షాఫ్ట్ అంతా కూడాను. ఓకే, మనకి అంతా కూడాను పర్ఫెక్ట్గా అయితే సెట్ అయింది. ఇప్పుడైతే ఈ యొక్క చిప్పకు వచ్చేసి బేరింగ్కి ఆ గ్రీజ్ అయితే పెట్టేద్దాం. ఓకే, దీనికి మొత్తం కూడాను గ్రీజ్ పెట్టేసేసి ఈ యొక్క ఫ్యాన్ అయితే ఎక్కిచ్చేసి మళ్ళా చెకింగ్ అయితే చేద్దాం. ఓకే, యాక్చువల్గా అయితే ఈ యొక్క పైన బేరింగ్ సిట్టింగ్ అయినా కింద బేరింగ్ సిట్టింగ్ అయినా కానీ ఈ విధంగా మొత్తం అరిగినప్పుడు మనకి ఈ విధంగా పట్టేయడం కానీ సౌండ్ కానీ వచ్చే ప్రాబ్లమ్స్ అయితే ఉంటాయి. ఓకే, ఓకే, ఈ విధంగా మనం రెండు కూడాను జాయింట్ అయితే చేసేసి స్క్రూస్ అయితే ఎక్కిచ్చేద్దాం. ఆ యొక్క షాఫ్ట్ ఫ్రీనెస్ చూసుకొని ఈ యొక్క స్క్రూస్ అన్నీ కూడాను 3 కూడా ఫిట్ చేసేద్దాం. ఓకే ఫ్రెండ్స్, ఈ యొక్క 3 స్క్రూలు కూడాను ఫుల్ టైట్ చేసేసి ఆ చిప్పలు కూడా మంచిగా అడ్జస్ట్ అయ్యేటట్టు సెట్ చేసి షాఫ్ట్ కూడా ఫ్రీగా ఉండేటట్టు చూసి ఈ యొక్క బోల్ట్లు అన్నీ కూడాను టైట్ చేసేసి ఇప్పుడైతే మనం చెకింగ్ అయితే చేద్దాం. ఈ కొట్టుట్ల పాత వైండింగ్ కాబట్టి వైండింగ్ పోయే ప్రాబ్లమ్స్ అయితే ఉంటాయి. ఓకే, చాలా జాగ్రత్తగా అయితే ఫిట్ చేసేసినాం. ఇప్పుడైతే ఒకసారి ఈ యొక్క వైర్లు తీసేద్దాం. ఓకే, ఈ వైర్లు తీసేటప్పుడు కూడా స్క్రూ డ్రైవర్తో తీసేటప్పుడు జాగ్రత్తగా అయితే తీయాల్సి ఉంటుంది, వైర్లు అనేటివి కట్ కాకుండా. ఓకే ఫ్రెండ్స్, మొత్తానికైతే వైర్లు తీసేసినాం. ఈ యొక్క క్లాంప్ కూడా ఫిట్ చేసేసి కండెన్సర్ కనెక్షన్స్ కూడా ఇచ్చేద్దాం. ఓకే, రన్నింగ్కి అలానే స్టార్టింగ్కి ఈ యొక్క కండెన్సర్ వైర్లు అయితే ఇచ్చేద్దాం. కామన్ వైర్కి అయితే అవసరం అయితే ఏమి ఉండదు. ఓకే, ఈ యొక్క ఫ్యాన్ కనెక్షన్స్ ఏ విధంగా ఇవ్వాలో కూడా ఒక వీడియో అయితే చేసిన, అది కూడా మన పైన ఎక్కడ డిస్ప్లే ఇస్తే చూడండి. ఆ ఫ్యాన్స్ మీద చాలా వీడియోస్ అయితే చేయడం జరిగింది. ఓకే, కనెక్షన్స్ కానివ్వండి, స్లోగా తిరిగితే ఏం చేయాలనేది చాలా వీడియోస్ అయితే చేసేసిన. ఈ వీడియో వచ్చేసి ఈ యొక్క ప్రాబ్లం గురించి వెళ్ళి తెలియజేద్దామనేసి వీడియో. ఓకే, మొత్తం ఫిట్టింగ్ అయిపోయిన తర్వాత కండెన్సర్ కనెక్షన్స్ చేసేసినాం. ఈ యొక్క డమ్మీ స్టార్టింగ్ వైర్ అయితే డమ్మీ, రన్నింగ్ వచ్చేసి బ్లాక్. ఓకే, ఏ మాత్రం కూడాను ప్లే అయితే లేదు. ఒకసారి మనం కరెంట్ అయితే పెట్టి చూద్దాం, పవర్ సప్లై అయితే ఇచ్చేసి చూద్దాం. సిరీస్లో అయితే పెడుతున్నాం. ఓకే ఫ్రెండ్స్, మొత్తానికైతే ఫిట్టింగ్ అయితే అయిపోయింది. ఓకే ఫ్రెండ్స్, మీకు అర్థమైంది అనుకుంటున్నా. ఈ యొక్క ఫ్యాన్ ప్రాబ్లమ్స్ వచ్చేసి ఇలా కూడా కొన్ని అయితే జరగడం జరుగుతుంది. బేరింగ్లు పోవడం కానివ్వండి, అలానే షాఫ్ట్లు అనేటివి అరిగిపోవడం కానివ్వండి.
వైండింగ్ ప్రాబ్లం ఉండడం కానివ్వండి, ఇలాంటి ప్రాబ్లమ్స్ అన్ని కూడాను మన ఛానల్లో అయితే ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం అయితే చేస్తా. ఇంకా చాలా వీడియోస్ కూడా ఉన్నాయి ఫ్రెండ్స్, అవి కూడా ఒకసారి అయితే మీరైతే వెళ్ళి చెక్అవుట్ అయితే చేయండి. ఈ యొక్క కండెన్సర్ కనెక్షన్స్, అలానే లోపల వైండింగ్ యొక్క కనెక్షన్స్, ఇవన్నీ కూడాను. దీని యొక్క ప్రాబ్లం మీకు అర్థమైంది అనుకుంటున్నా. షాఫ్ట్ అనేది మొత్తం అరిగిపోయి మనకి బేరింగ్ సెట్టింగ్ కరెక్ట్గా లేక ఈ విధంగా స్టక్ అయితే అయిపోవడం అయితే జరుగుతుంది. మొత్తానికి అయితే ఈ సెట్ అయితే అయిపోయింది మొత్తానికి. ఇప్పుడైతే దీన్ని ఎక్కించేయడం జరుగుతుంది. ఓకే ఫ్రెండ్స్, వీడియో మీకు అర్థమైంది అనుకుంటున్నా. నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.